สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาสรุปแนวทางให้พี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 23 พฤษภา 68 เนาะครับเนาะ ก็มาสรุปนำกันเลยครับ สำหรับลาวพัฒนาเนาะครับเนาะ งวด 23 พฤษภา 68 เนาะพี่น้องเนาะ สรุปเนาะพี่น้อง นี่เนาะ ก็สิตัวหนังสือน้อยนี่เนาะพี่น้องเนาะ นี่ เขียนตามร่องกระดาษเนาะพี่น้องเนาะ เขียนใหญ่หลายก็เปลืองกระดาษเนาะพี่น้อง นี่ มาบัดนี้ บ่าวภูมิสิสรุปให้เนาะ สรุปให้สี่คู่เนาะพี่น้องเนาะ บ่าวภูมิสิให้แค่สี่คู่เด้อพี่น้องเด้อ นี่ มาคือมาเนาะ บ่มาแล้วก็บ่คือบ่มาเนาะพี่น้องเนาะ แต่ว่าให้แค่สี่คู่เนาะ ให้ FC สายรูดสายวิ่งก็ไปรูดไปวิ่งกันเด้อครับเด้อ นี่ มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดเนาะพี่น้องเนาะ สำหรับชุดสรุปเนาะพี่น้อง สำหรับเด่นเด้อครับเด้อ นี่ ออกเนี่ย 87 15 15 23 สำหรับชุดสรุปนะครับเนาะ ให้เด่นพี่น้อง เด่น 5 กับ 6 นะครับเด้อ ในชุดสรุปเนาะ เด่น 5 กับ 6 บ่าวภูมิย้ำว่าให้แค่สี่คู่เนาะพี่น้องเนาะ ให้แค่สี่คู่ สี่คู่เนาะครับเนาะ อ่ะ บัดนี้ก็มาจับคู่นำบ่าวภูมิเลยเนาะพี่น้อง ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ มีเข้ามีหลุดเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันครับนี่ 52 53 62 63 นี่ครับ บ่าวภูมิก็ให้ส่ำนี้เนาะครับเนาะ สำหรับแนวทางหวยฮานอยเฮา มักก็ตามเด้อครับเด้อ นี่บ่มักก็เลื่อนผ่านเนาะครับเนาะ ตัวเลขก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ นี่ มีเข้าแล้วก็มีหลุดเนาะครับเนาะ ไผมักก็ตามเนาะครับ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ ตัวเลขก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ ส่วนบ่าวภูมิสิกันไว้คือ 32 เม็ดเดียวเนาะพี่น้องเนาะ นี่ อันนี้คือตัวกันเด้อครับเด้อ นี่ สำหรับ 32 คือบ่าวภูมิกันให้เนาะพี่น้อง นะ ก็ขอให้ FC ทุกคนเนาะ ปังๆ เนาะพี่น้องเนาะ สำหรับแนวทางหวยลาวพัฒนาเนาะ งวดวันที่ 23 เนาะพี่น้องเนาะ ให้เด่น 5 กับ 6 52 53 62 63 อ่ะ ก็ขอให้ FC ทุกคนปังๆ เนาะพี่น้องเนาะ ส่วนไผบ่อยากพลาดแนวทางบ่าวภูมิเนาะ ก็สามารถแอดไลน์มาได้เนาะพี่น้องเนาะ เพราะว่าหยัง บ่าวภูมิก็สิปล่อยลาวสายด่วนให้เนาะพี่น้องเนาะ เวลาทุ่มครึ่งเนาะ บ่าวภูมิก็สิลงลาวสายด่วนให้เนาะพี่น้องเนาะ สำหรับลาวสายด่วนเนาะ ก็ถือว่าปังอยู่เนาะพี่น้องเนาะ สำหรับลาวสายด่วนเนาะพี่น้องเนาะ ส่วนไผอยากแอดไลน์มาก็แอดไลน์มาได้เด้อครับเด้อ นี่ IG เนาะพี่น้องเนาะ IG บ่าวภูมิก็ DMT เนาะพี่น้องเนาะ นี่ DMT ภูมิเนาะ นี่ IG บ่าวภูมิเนาะพี่น้องเนาะ นี่ อ่ะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel ด้วยนะครับเด้อ อ่ะ สบายดีครับ